বাগানে ফের চিতাবাঘের হামলায় আহত চা বাগানের এক সর্দার। আহত সর্দারের নাম হীরালাল ওরাও। তার বাড়ি বামুনডাঙ্গা চা বাগানের জয় বাংলা লাইনে। জানা গিয়েছে এদিন সকালে হীরালাল ওরাও ও আরেক সর্দার চা বাগানের শ্রমিকদের কাজে লাগিয়ে তারপর তারা বাগানের রাস্তার উপরে দাঁড়িয়েছিল। সে সময় আচমকা চা বাগানের ভিতর থেকে একটি চিতাবাঘ ঝাঁপ দিয়ে হীরালালের উপরে আক্রমণ করে বসে। তার বুকে, পিঠে, গালে, নাকে থাবা বসিয়ে দেয়। তা দেখে পাশে থাকা আরো এক সর্দার ঘাবড়ে যায়। তারপরে আহত সর্দার দৌড়ে পালাতে গেলে তা দেখে চিতাবাঘটি সেই সর্দারের পিছু নেয়। সর্দারটি পালিয়ে গিয়ে অনেক দূরে চলে যায়। পরে চিতাবাঘ আর পিছু নিতে না পারায় চা বাগানের ভিতরে ঢুকে পড়ে। আহত হীরালালকে উদ্ধার করে শুল্কাপাড়া হাসপাতালে নিয়ে আসেন শ্রমিকরা। সেখানেই তার চিকিৎসা চলছে বর্তমানে। से बाहर निकलत रहे और उन्हें से बाहर अच्छी होला अचानक निकलक बगान से ती मेला अच्छी करवात रहे से बाहर उसन टाइम न होला। हम यो तो पारे रही हम इनके सामान बतालन कि मंगरा सरदार के अच्छी कह रहे के कहलन से बाहर उसन होला। इसका नाम क्या है? हीरालाल। कितना नंबर सेक्शन में ऐसा हुआ? उमर झड़ा। वो क्या कर रहा था उस टाइम में? मेला काम में रहे। हाँ। तो अचानक क्या उठो? अचानक निकलक से बाहर उठो देखे नहीं सकला। दुई जन रहे सरदार में जन पारे रहे एक जन ही ने रहे उठो देख के उके थी लग गेला कर पारे चल गेला। अच्छा उदात हाथ बन घारत हां उदात रे हाथ बन घारत है वो आरे जन के साथ में है से उसको भी कुदाया था। हां निकलू के अथी नहीं कर सकला वो भाग गया। हां उसका नाम क्या है? कंदरू सरदार। कंदरू सरदार दोनों सरदार था। हां